ก่อนแยกทางกันเคิ่งเดือน พ่อภูแม่เพิ่งได้พาลูกสาวธิดาลาวลงกรุงเทพฯ เพื่อไปย้อมจิตย้อมใจให้ลูกสาวธิดาลาวก่อน สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ ช่วงค่อยค่ำยามแลง ตะเว็นได้ตก พาดผ่านหน่วยภูไปเป็นที่สำเร็จเสร็จสิ้นแล้ว ความมืดกำลังจะเข้ามา ท่านผู้ชม เอฟซี แฟนคลับ เรื่องราวในคลิปนี้เฮาไปติดตามการเคลื่อนไหวของครอบครัวศรีวิไลเนาะ ตอนนี้คือพ่อภูกำลังพาลูกสาวเดินทางลงกรุงเทพฯ กรุงไทยนั่นเอง เพื่อจะไปกินข้าวก้นบาตรเนาะ ไปกินข้าวก้นบาตรอยู่ที่ทั้งกรุงเทพฯ ก่อนที่จะแยกทางกันเนาะ มื้อนี้วันที่ 27 วันที่ 1 นี่ จะต้องได้ไปส่งธิดาลาวอยู่ทางฝั่งประเทศลาว สะหวันนะเขต วันที่ 2 พ่อภูจะต้องเดินทางเข้าสู่ประเทศญี่ปุ่นเนาะ แต่ว่าก่อนหน้าที่จะไป ขอใช้เวลาจัก 2-3 มื้อนี่ อยู่กับลูกกับเต้าให้มันจุใจซะก่อน เวลาแยกทางกัน เวลาห่างกันไป มันจึงจะบ่เฮ็ดให้น้องธิดาลาวเสียน้ำตา แล้วก็พ่อภูแม่เพิ่งฮ้องไห้นำลูก ก็คือว่าหั้นแหละ อยู่นำกันมาก็เป็นปีแล้ว และอีกอย่างก็ได้ฮักได้หอมลูกสาวคนนี้อีหลีอีหลอแล้ว ในเมื่อมันห่างจากกันไปแบบนี้ ก็คงอดบ่ไหว ก็ต้องได้งำฮอด ก็ต้องได้คิดฮอดเป็นเรื่องปกติ นี่อาจจะเป็นครั้งสุดท้ายเนาะ ครั้งสุดท้ายก่อนที่จะห่างกัน 15 มื้อ พวกเจ้าคิดว่า 15 มื้อมันเป็นเวลาที่น้อยวะ มันเป็นเวลาตั้งว่าเคิ่งเดือนใด ความคิดฮอดคิดถึงนี่บ่ให้เว้า เผลอๆ อาจจะได้เห็นน้องธิดาลาวไลฟ์สดน้ำตาแตกอยู่ทางฝั่งลาวพุ้นก็เป็นไปได้ เนาะ ข้อยคิดว่าแนวนั้นนะ อันนี้อาจจะเป็นการสร้างความสุขครั้งสุดท้าย มีเวลาอยู่ 28 29 30 31 บ่ มีเวลาอยู่ประมาณ 4 มื้อ 4 มื้อ 5 มื้อเท่านั้น ที่จะมอบความฮัก ความคิดฮอด ความคิดถึง พาลูกเที่ยวกรุงเทพฯ กรุงไทยให้มันเต็มที่ หลังจากนั้นก็ห่างกันยาว คันกรณีว่าห่างกัน 15 มื้อ แล้วน้องธิดาลาวยังได้อยู่ฝั่งไทย ได้อยู่กับตาหวังยายลุนแท้ อาจจะเฮ็ดให้น้องมีความสุขกว่านี้ เพราะว่าตาหวังยายลุนยายเพชร ก็ล้วนแล้วแต่เป็นอินฟลูเอนเซอร์ถ่ายคลิปเฮ็ดนำกัน ก็ยังได้เห็นทั้งสิทธิ์พีเค ทั้งเอื้อยปาด ทั้งแม่เจี๊ยบไลฟ์สดอยู่ ช่วงพ่อภูศรีวิไลบ่อยู่ น้องธิดาลาวก็บ่สามารถมาไลฟ์สดร่วมกับสิทธิ์พีเค ร่วมกับแม่เจี๊ยบกับเอื้อยปรารถนาได้เด็ดขาด เพราะว่าเป็นเด็กน้อยอายุยังบ่ทันถึงเกณฑ์ เพราะฉะนั้นพ่อภูแม่เพิ่งบ่ได้อยู่ น้องบ่มีสิทธิ์เฮ็ดกิจกรรมใดๆ อยู่ประเทศไทย ทั้งหมดทั้งมวลเลยนะท่านผู้ชม ก็น่าเห็นใจน้องธิดาลาวอยู่ท่านผู้ชม แต่ว่าเฮาก็เคารพกฎหมาย อย่าสู่ฝืน คันฝืนต่อไป พ่อภูศรีวิไลจะกลับมาแก้ไขคดี โอ้ย ยุ่งยาก ปฏิบัติตามกฎหมาย มันถูกต้อง มันดีที่สุด อยู่ก็สบาย นอนก็สบาย ช่วงพ่อภูศรีวิไลบ่อยู่ก็ให้น้องไปอยู่บ้านอยู่ซองกับตากับยายซะ ท่านผู้ชมเอ้ยเนาะ อีตนเด้ แต่ว่าก็เฮ็ดหยังบ่ได้ เข้าใจทั้งสองเบื้องสองฝ่าย รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันสาก่อนเนาะ คลิปพ่อภูกำลังขับรถ และกำลังเดินทางมุ่งหน้าลงกรุงเทพฯ และอีกคลิปหนึ่งจากอ้ายเคศรีวิไล น่าจะพักผ่อนอยู่ปั๊มแห่งหนึ่ง กำลังเข้าห้องน้ำ ธิดาลาวก็ถ่ายคลิป อัดคลิปอยู่ห้องน้ำ ท่านผู้ชม ให้ทุกคนไปชมคลิปเหล่านี้พร้อมๆ กันสาก่อน ฉันเพลว่าซั่นว่า โอ้ย อาตมามีฉันเพลอยู่อยุธยา มื้ออื่นนี่สิเอาเจ๊ร้อยไปกินข้าวก้นบาตรฉันเพลอยู่พุ้นแล้วว่าซั่นว่า มันสิได้ฉันนำหนูเด้ ไอ้หนูเป็นคนธรรมดา ลุงกินหมูกระสัน กินหมูกระสัน ลุงฉันหนูจังเป็นคนกิน โอ้ เป็นตัวดี เอา หลวงลุงว่า เพิ่นว่าเพิ่นสิเอาอันกุ้งเผาอยุธยาตัวใหญ่ๆ น่ะ แบบอเจ้าน่ะ อยุธยาน่ะบ้านอเจ้าเลยนั่นน่ะ ว้าว เออ นั่นละ แบบนั้นละ ทางเอิ้นหัวเหลืองๆ มันๆ นั่นเจ้า อเจ้า อ๋อ ข่อย บัดนี้หลวงลุงเลยว่า เจ๊ร้อยสิเคยกินบ่หรือ แม่ก็เลยว่า อุ้ย เจ๊ร้อยมันกินบ่เป็นดอกหลวงลุง มันเคยกินแต่กุ้งฝอยเด้ ว่าซั่น หลวงลุงว่า เอ้า บ่ เออ บ่ซั่นเดี๋ยวหลวงลุงสิสั่งไว้ให้ สิสั่งกุ้งฝอยขัวไว้ให้ ว่าซั่น ศาสนา เออ วาสนาหนูสิได้กินกุ้ง เบิดแล้ว หอยแล้ว เออ ฝันอยากกินกุ้งอะลาคาร์เตอร์นั่นน่ะ ฮะ เยิ้มๆ มันนั่นน่ะ กุ้งยังบ่ อะลาคาร์เตอร์ อะลาคาร์ทลูก อะลาคาร์ท อะลาคาร์เตอร์ มันแนวใดอีก อันใหญ่ๆ น่ะ หัวมันมีแต่มันเยิ้มๆ นั่นน่ะ โอ้โห คืออันเฮลิคอปเตอร์น่ะบ่ แม่น ฮะ อยากกินแฮงเด้อกุ้งอันนั้นน่ะ เนื้อ กินแน่นๆ จังได๋ หลวงลุงสันเหมือนหลวงลุงขึ้นเหลือเปลือกหน่อยให้ลุงดอก โอ้ย หลวงลุง เอาแม่บอกหลวงลุงแล้ว หลวงว่าอีหลอยมันบ่มักกินแบบตัวเดียว มันมักกินหลายๆ หลวงลุงค่ะ อย่าฟ้าวกินเบิดเด้อค่ะ จ่งไว้ให้หนูสันนำแน่ วาสนา วาสนาสิได้กินกุ้งใหญ่ โอ้ย กล้าบังแล้ว เบิดแล้ว อีเล่คัตเตอร์เฮา อีเล่คัตเตอร์ เมื่อเจ๊ลอย เมื่อเจ๊ลอยคนที่ถ่ายคลิปบาน ควรนะ เอาแล้ว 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 เจ๊ลอยถ่ายคลิปพี่น้อง โอ้ เหมือนเจ๊ลอยถ่ายคลิปเลย โอ้ เป็นบุญกับเจ๊ลอยถ่ายคลิปพี่น้องเอ้ย ถ่ายอยู่หน้าห้องน้ำ เอ้า จังเป็นจังอยู่ดอก เจ๊เลยคะ ตั้งกล้องมาให้ โอ้ เจ๊ก็เลยถ่ายคลิป เอา ถ่าเบิ่งคลิปเจ๊เด้อ ถ่ายจังซี่เลยพอ ฮะ นั่งนำคนเจ๊ได้ดี เดี๋ยวถ่าเบิ่งคลิปนำเจ๊ก็แล้วกัน ก็ถ่ายกล้องหน้าไง เห็นแล้วหรือยัง เห็นความเป็นตาฮักของน้องธิดาลาว แล้วก็ห่วงความเป็นตาแพง ฮักหอมลูกเต้า พ่อภูแม่เพิ่งจะพาไปหาหลวงลุงบ่ หรือว่าหลวงตาท่านหนึ่งอยู่ทางไสเกาะ อยุธยาบ่ท่านผู้ชม อยุธยาเมืองเก่า เมืองเอก เมืองหลวงเก่าพุ้นเด้ เมืองหลวงเก่าของอาณาจักรอิหยังเกาะ ลืมชื่อแล้ว อยุธยาบ่ หรือว่าอาณาจักรอิหยังเกาะ สุโขทัย บ่แม่นสุโขทัย น่าจะเป็นอยุธยาเก่า เมืองเก่าของอาณาจักรเก่าของประเทศไทยก็แล้วกัน เมืองมีชื่อเสียง เมืองชื่อลือนาม พอๆ กับเมืองดินแดนล้านช้าง ตีคู่กันมา ท่านผู้ชม FC แฟนคลับ เฮาก็มาติดตามเบิ่งว่าเดินทางมื้อนี้นี่ จะฮอดกรุงเทพฯ ตอนจักโมง ท่านผู้ชม ก็น่าจะฮอดตอนประมาณ 8 โมง 9 โมงแลง น่าจะฮอดบ่ทุกคน ใช้เวลาประมาณ 4-5 ชั่วโมงฮอดบ่ ออกจากสารคามไป ระยะทางประมาณเท่าใด สิประมาณ 500-600 กิโลเมตรฮอดบ่ ประมาณนั่นแหละ ประมาณ 400-500 กิโลเมตร ลุกสารคามไปนะ คันถ้าลุกชายแดน ชายแดนหนองคายลาวไปนี่ ห้วย ก็เกือบ 1,000 กิโลพุ้นนี่ 700 หา 1,000 กิโลพุ้นเด้อ ท่านผู้ชม FC แฟนคลับ ก็ให้มาติดตามรอเบิ่งว่าหลังจากที่ไปฮอดกรุงเทพฯ กรุงไทย น้องจะได้รับรางวัลอีหยังเป็นพิเศษจากหลวงลุงหลวงตาหรือบ่ จะมี FC แฟนคลับ จื่อหน้าจำตาลูกสาวธิดาลาวหรือบ่ ให้ทุกคนมากดไลค์กดแชร์เอาไว้เนาะ กดไลค์กดแชร์เอาไว้ คลิปหน้านี่ค่อยติดตามทุกฝีก้าว การไปเยี่ยมยามกรุงเทพฯ อีกครั้งหนึ่งของน้องธิดาลาว แน่นอน ขอฟันธงเนาะ ที่สำคัญก็อย่าให้ทุกคนกดข้ามโฆษณาเด้อ เบิ่งให้แน่จักเล็กจักน้อย คอมเมนต์มาเพื่อให้ AI มันดันช่องเจบ่าวลาวเด้อ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี